เพราะพ่อครูแกถือว่าเลข 9 เป็นเลขมงคล ทำไรต้องลงด้วย 9 ถ้าไม่ได้ 9 แกไม่เอา สูกินแลกันแล้วกัน เวลาแกนอนแกต้องกล่าวตี 9 9 นาทีตอนนอน โอ้มึงอะ คันไม่ตี 9 9 นาทีแกไม่นอน ทำใจง่วงปรือไม่นอน ต้องกล่าวตี 9 9 นาทีตอนนอน นอนตี 9 9 นาที อย่าตื่นฟ้าเลย นู่นตี 9 9 นาที หัวเช้าเนี่ยต้องตื่น นอนกันตายโหงอยู่ที่ เวลาแกกินข้าวเหมือนแกเปือบกับมือ ข้าวกำตาเนี่ย แกพูดหีมา เหลืออันกระจายช้อนกินเลย อ๋อมัน คันได้ช้อนกำลังไล่ถ้วยก็เลย ให้สูกินแลกันแล้วกัน ว่านิ้วมือ 10 นิ้วแกจับทุ่มเสียนิ้ว จับแกช่อย แกเหลือข้าวแล้ว วะ แกลงทุนขนาดนัก ลงไปเล่นไพ่เหมือน แพ้ตัก 300 จะยกขึ้นปูขวด ยกขึ้นต่อเลย ยกขึ้นจนว่าแพ้ครบ 900 แล้ว ไอ้นั่นโบ้เลย มึงไม่ใช่ฉลาดในการเล่น โทรทัศน์แกบ้านเหมือน แกเปิดแลอยู่ช่องเดียวนี่ ช่องไหน ช่อง 9 ใครเลื่อนไปเปิดช่องอื่น แกทุบมือหักแก ใช่ แกว่าแลเม็ดเป็นช่องๆ โง่ อันย่าเพิ่งตายมาไม่กี่วัน ใช่ โยไว้ก็คืนหนึ่งกะอน เกินไปกันเนี่ย ใช่ เหนื่อยนี่มึงอย่าไปเล่นกับดักกับปนการุณ มึงว่าเคยการุณ มึง กูไม่ใช่การุณ ไม่ต้อง ถ้ามึงต้องการแลคนการุณนะต่อเช้าเป้า ย่าออง กฤษกุล หรือว่าย่าออง จุมานีเซ็ต กูพามึงไปแลคนการุณ อยู่แค่ไหนแกมึงที่พากูไปแลคนการุณ อยู่บนรถควาย ใครอะการุณอยู่บนรถควาย กูไม่รู้ว่ามันชื่ออะไร แต่กูแน่ใจว่ามันต้องการุณ มึงรู้เปล่าการุณนะโต ไม่รู้เปล่า มันหิ้วติ๊กน้ำร้อนเดี๋ยวเดินตามตัวตู้รถควาย ถามว่าเปล่าก็ได้รู้ว่าการุณ กาแฟร้อนไหมครับ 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 มึงเล่นมันใกล้เองยังไม่รู้เลยว่าร้อนว่าเย็น จริง บ้าไม้ใกล้เองจะตามปวด หิ้วติ๊กน้ำร้อนควันฟุ้งใกล้เปล่ากาแฟเย็น อ๋อ วันแกบนรถควาย ทีนี้แกตาตานี่รถควายก็นกไปอีกอย่างแล้ว มึงแรงถึงตานี่เลย ตานี่ชุมทางต้องตรง คำว่าชุมทางนี่ รถควายทุกขบวนไม่ว่าขึ้นเหนือล่องใต้จอดหมด สถานีรถควายชุมทางต้องตรง รถจอดทุกขบวน คนไปใช้บริการมาก พ่อค้าแม่ขายก็ไปขายของกันเต็มเม็ด แล้วนกไก่แก้ว ไปทางไหนก็ขายของ ไอ้ตานี่รถควายชุมทางต้องตรง พอรถควายมาเท่านั้น กระเตื้องตั้งตานี่รถควายชุมทางต้องตรง ป่านนี้แกมาแล้ว ที่นี่สถานีชุมทางทุ่งสง ที่นี่สถานีชุมทางทุ่งสง ผู้โดยสารที่มีความประสงค์ที่จะลงที่สถานีชุมทางทุ่งสง ก่อนที่ท่านลงจากขบวนรถ โปรดเอาสิ่งของและสัมภาระของผู้อื่นลงไปด้วย อ้าว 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 เห็นไหม ประกาศได้ติดร่างกันแล้ว สถานีชุมทางทุ่งสงในนามของการรถไฟแห่งประเทศไทย ขอขอบพระคุณทุกท่านที่ใช้บริการ รถควายไม่ทันจอดดี พ่อค้าวิ่งมาแต่ไกลเลย ข้าวไหมครับ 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 ขายอะไรไอ้บางนี้ ขายข้าว เห็นแรงปานนั้น แรงให้มันสั้นๆ ให้ทันกับเวลา รถไฟไม่จำจอดนะ หอนพ่อค้าขายข้าว พ่อค้าขายข้าวว่า ข้าวไหมครับ ข้าวไหมครับ แม่ค้าตามมาทีหลัง ว่าเรื่อง ข้าวค่ะ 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 ขายได้หลายตัวยิ่งนี้ ขายข้าวเหมือน แต่ว่าแรงคนละอย่าง พ่อค้าเดินนำหน้า ข้าวไหมครับ ข้าวไหมครับ แม่ค้าตามหลัง ข้าวค่ะ ข้าวค่ะ เดี๋ยวมาคนหนึ่งแล้วเสียงดัง โอ้ย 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 ขายอะไร ขายอ้อย ว้า ขายเปรกๆ กะเพือแล้ว ขายคนแห้งคนหนไม่มีปัญหา แต่มีปัญหาตอนไหน มีปัญหาตอนแกมันมาขายพร้อมแกหน้ากูทั้งสามคน มันขายแต่ว่าไข่กูได้ขึ้นเปอ ขายปลือแกไข่คนเตรอขึ้น มันกำลังเล็กขึ้นไม่ขึ้น ข้าวไหมครับ ข้าวไหมครับ ข้าวค่ะ ข้าวค่ะ โอ้ย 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 ตายโหงขึ้นมาแล้ว ขายข้าวสองคน ขาย 100 คน ทำเอาพระวัดโคกเบนสึกชาติแล้ว พอได้รับศีลกันนะ หันรถควายถึงสถานีชุมทางตองสง พอรถควายถึงสถานีชุมพร ตอนตี 1 กลางดึก เสียงข้างซ้ายว่า ยี่ ข้างขวา มิน ยี่ มิน ยี่ มิน ว่าไรคนชุมพรใส่แม่ลางมั่งปล่อยมินอยู่ได้ แล้วก็ขายไรหลายโตแกยี่ มิน ยี่ มิน ขายลูกยี่กับลูกมิน โอ้ นี่แกมาขายกันดึก